안녕하세요. 예뚱이네 키보드 예뚱입니다. 오늘은 오랜만에 인트로의 키보드를 먼저 보여드렸는데요. 너무 귀엽지 않나요? 칸초같이 생긴 이 키보드는 이번에 아코에서 출시한 MG108 키보드입니다. 한창 SNS에 빵으로 만든 키보드라며 막 식빵 키캡, 칸초 키캡 이렇게 떴었는데 이렇게 완제품 풀배열 키보드로 출시가 되었네요. 이 키보드는 정말 외관이 킥인 것 같은데 이런 귀여운 키보드는 저만 맛볼 수 없죠. 그래서 구독자 한 분께 이 키보드를 선물해 드리려고 합니다. 자세한 내용은 더보기란 참고 부탁드릴게요. 이제 키보드 구성품 빠르게 소개하면서 이 키보드에 대해 하나하나 말씀드려 보도록 하겠습니다. 먼저 키보드 구성품으로는 이렇게 설명서가 들어가 있고요. 키보드 연결선, 키캡 플러, 그리고 스위치 플러 들어있었고요. 그리고 키보드 플라스틱 덮개, 루프가 이렇게 들어있었고요. 그리고 대망의 귀여운 키보드가 이렇게 있었습니다. 이걸 자세히 보시면은 모양이 하나하나 달라요. 모양이 아니라 표정이 이렇게 하나하나 달라요. 정말 디테일에 신경 쓰니 칸초 키캡이네요. 칸초 키캡. 키캡 모양이 너무 귀여워서 다시 한번 가까이서 보여드릴게요. 키캡은 이렇게 식빵 얼굴, 그러니까 빵 얼굴들이 이렇게 하나하나 다르게 새겨져 있고요. 그리고 얼굴 밑에 이제 뭐 QWER 이렇게 글자가 각인되어 있어요. 영어로. 그리고 여기 프레첼 이런 귀여운 포인트들이 있고, 그리고 여기 하판을 보시면은요. 하판에는 이렇게 높이 조절 가능하게 되어 있고, 그리고 여기 유선 연결할 수 있게 돼 있고, 여기에 맥으로 쓸 건지 아니면 윈도우에서 쓸 건지 USB로 쓸 건지 이렇게 모드 변경을 위해서 할 수가 있습니다. 이제 이 식빵 키보드 타건 소리 한번 들려드릴게요. 타건 소리 어떠신가요? 저는 이 키보드 타건하는데 괜히 예전에 그 돌고래 유괴단에서 키보드 이렇게 타건할 때 많이 눌리는 스위치가 막 아파하고 막 이렇게 눌릴 때마다 소리 지르고 여기 있는 스위치들은 되게 막 바캉스 온 것처럼 막 편하게 있고 막 이런 영상이 갑자기 떠오르더라고요. 근데 이 키보드가 이렇게 얼굴이 하나하나 새겨져서 그 영상이 제가 생각났던 것 같아요. 그리고 이 키캡 디자인만 보면은 되게 소리가 뭔가 빵처럼 바삭바삭하거나 뭔가 폭삭폭삭해야 할 것 같은데 소리는 이렇게 완전 도각도각하죠. 여기에 이제 지금 체결된 스위치는 아코의 피아노 스위치가 이렇게 체결됐어요. 흰색에 검정색, 정말 건반처럼 이렇게 피아노처럼 생긴 이 스위치가 체결되어 있는데 키압은 45g 정도로 딱 무겁지도 않고 가볍지도 않은 그 중간 정도의 키압인 것 같습니다. 소리도 너무 좋고 이 키보드는 그 SNS에 ASMR 올라갈 것 같은 그런 키보드의 느낌이에요. 그래서 진짜 막 빵처럼 푹신푹신한 소리와 타건감을 원하시는 분들은 이 스위치가 핫스업도 되거든요. 그래서 빼서 다른 스위치, 저소음 스위치로 교체해줘도 괜찮을 것 같습니다. 그리고 이 키캡은 PBT 염료승화 키캡에 에모지 프로파일 키캡으로 동글동글한 이런 모양을 가지고 있어요. 그래서 그런가 확실히 처음 타건했을 때는 손끝이 어색했고 착 감기는 느낌? 이렇게 쳤을 때 아무래도 이 끝만 이렇게 닿다 보니까 감기는 느낌은 좀 덜했던 것 같아요. 그래서 좀 칸초 느낌은 덜할 수도 있겠지만은 홈페이지에 보면은 이렇게 동글동글한 모양 말고 일반 키보드처럼 비교적 사각형 모양의 키캡들도 있거든요. 물론 동글동글한 게 제일 귀엽기는 하지만 혹시나 걱정되시는 분들은 동글동글한 키캡 말고 다른 키캡들 선택지가 있으니 참고해 보셔도 좋을 것 같습니다. 오늘은 아코에서 출시한 MG108B 이 칸초 풀배열 키보드를 리뷰해 봤는데요. 제가 근래 사용한 키보드들 중에서 진짜 제일 귀여운 것 같아요. 다들 구독자 이벤트 꼭 참여하셔서 이 키보드 한번 꼭 사용해 보시기 바랄게요. 이 키보드에 대해서 궁금하신 부분 있으시면 언제든 댓글 남겨주시면 제가 아는 선에서 최대한 답변 드리도록 하겠습니다. 오늘도 영상 시청해주셔서 감사드리고 모두들 좋은 하루 되세요. 감사합니다.